চট্টগ্রাম উন্নয়ন কর্তৃপক্ষর এক ড্রাইভাররে অপহরণ গরি মুক্তিপণর লাই মাইরধর গইজ্জে বুলি জানাইয়্যে প্রত্যক্ষদর্শী, সাক্ষী এবং অপহরণের শিকার নিজেই। বিরিধগান অইয়্যে দে, মনে গরো 1:30টার দিকে আঁই এদ্দে হাসানে অফিসত বইয়েরে কিছু অফিসিয়াল হতাবার্তা হইর। এর ভিতরে হঠাৎ গরি দে আলমাসর উগ্গো সবসময় বডিগার্ডর মতো উগ্গো ফোয়া থাকে, ও আইস্যে হঠাৎ গরি। হদ্দে ভাই অনরে হদ্দে আলমাস ভাই ডাকের, হদ্দে এক্কান হামে ডাকের অনরে। ইয়ান হইয়েরে হাসান এদ্দুর দৌড়িয়েরে গিয়ে গই। যখন ফরে কিরে ভাত হাইবাল্লাই বুলি হাসানরে দুয়াইর, নাই, হাসান হডে গেল, হডে গেল। কিছুক্ষণ ফর আলমাসে আঁরে ফোন গইজ্জে। ও ফোন গরিয়েরে হদ্দে দোস্ত এরম এরম, হদ্দে হাসানরে তো হদ্দে এহন হাসান আঁর জিম্মাত। হাসানে হদ্দে সিডিএত বউত টিঁয়া হামাইয়্যে, হদ্দে এহন আঁরে 30 লাখ টিঁয়া হদ্দে যদি ন দে, হদ্দে তারে আঁই ছাইত্তাম ন। কিছুক্ষণ ফরে আবার ওই ওর বডিগার্ডর মোবাইলত্তুন হাসানর লয় হতা হোয়াই দিল, হদ্দে দোস্ত আঁরে এরম এরম বাঁধি রাইক্যে এবং আঁরে প্রচুর টর্চারিং গইজ্জে। এসআই আছিল, ও সহ আছিল, হাসান আজ আলমাস আঁরে লই গিয়ে, আলমাস ভাইয়ে লই গিয়ে, লই যানর ফর এদ্দে হাসান আত-টাত ফুলি গিয়ে মাইজ্জে, এদ্দে হাসান কি ইয়ে, হদ্দে এই ব্যাপার। তো আলমাসরে হদ্দে তুঁই এইভাবে মাইল্লা কিল্লাই ওরে? হদ্দে আঁই মাইজ্জি, এহন তুই বিচার হর ভাই, তুই বিচার হর দে। আঁই দি বিচার আনো, বিচার থানাত অইবো। আর ঘটনা অইলদে ও হদ্দে আঁর এক্কান প্ল্যান আছে, প্ল্যানান গরি দিয়ে ও যেহেতু আগে আস্তো পরিচিত, তো তাড়াতাড়ি আঁর ইয়াত আই আঁর বডিগার্ড ফাটাই, বডিগার্ড ফাটাই মানে আঁরে লইয়েনে মোটরসাইকেল গরিয়েনে ও সিআরবি নিয়ে নিয়ে যাওয়ার পরে কিছু ফুয়াফাইন আইয়েনে আঁরে অ্যাটাক গইজ্জে, অ্যাটাক গরিয়েনে আঁরে এক গোয়াল ঘরত নিয়ে নিয়ে এনে আঁরে মাইরধর গইজ্জে, আর অফিসার অক্কলে টিঁয়া হামায়, তুই ইতারারে হবর দে, তুই ইতারা নিশ্চয়ই ইতারা তোরে টিঁয়া দিবো। এ হাম গরিয়েনে ও আঁরে অস্ত্র ধইজ্জে, অস্ত্র গ্রহণ তুলি নিয়েনে তারপরে আবার আঁরে হদ্দে কি তুই তোরে মারি ফেলাইয়ুম। আঁই মাইকরে হবর দি এবং চুক বান্ধি ফেলাইয়্যে, তারপর ফোয়া অক্কলে দিয়েনে আঁরে মারাইয়্যে। আঁর ইন ফুরা এই দুই আতে ভাঙি ফেলাইয়্যে, মারিয়েনে, ইন্তি তারপরে ইন্তি গলাত ধইজ্জে, ইন্তি মাইজ্জে। আঁরে নিয়ে দে অনর ওই আলমাসের, ওর বডিগার্ড, ওর নাম অইলদে ইয়ে, মহিউদ্দিন। এ ব্যাপারে জানতে চাইলে কোতোয়ালি জোনের সহকারী পুলিশ কমিশনার মোহাম্মদ জাহাঙ্গীর আলম সি-প্লাসরে হয়। অপহরণের নেতৃত্বে মির্জা কামরুল হাসান এলাইস আলমাস সহ তার চার-পাঁচজন বন্ধু-বান্ধব এই ঘটনায় জড়িত ছিল। তো এই বিষয়ে মামলা হয়েছে, মামলা রুজু হচ্ছে, আমরা বিষয়টি খতিয়ে দেখছি। আসলেও এই ঘটনার সাথে, অপহরণের সাথে কারা কারা সম্পৃক্ত এবং এই মানে টোটাল মূল যে ঘটনাটা সেটা আমরা খতিয়ে দেখছি এবং আশা করছি যে খুব শীঘ্রই এটার রহস্য উদ্ঘাটন সম্ভব হবে। Desk news, C plus TV, Chittagong. এই যে দেখো, কেওয়াই এর মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াই এর মুরগি মার্কা ঢেউটিন লাগাইলেই হিট।